ވާގޮތަކީ އެއްވެސް ރަށަކަށް އެރޭކަށެއް ނެތް ޒައީމަކަށް. ދެން މުންދޫ ދަތަށް ދީފާ މި ފޮނުވަނީ ޒައީމްގެ ފޮޓޯއެއް. ދެން މުންދޫ އަރުއްވަނީ ރަށްރަށަށް ފޮޓޯފުޅު ހިފައިގެން. ދެން ފާލަމުގެ އެއްފައި ލޯންޗުގެ އަނެއްފައި ބައިންދާ ބުނަނީ މީނަވެސް ކުރިމަތިލައޭ. އެހެން ހަމަ ބުނާއިރަށް ވަޅި ހިފައިގެން ރަށުން ނުކުމެ ގާއުކަން ފަރާ ދެން އަވަހަށް ދަނީ ޖެހިގެން އޮންނަ ރަށަށް. މިހާރު ޕާޓީގެ ހުރިހާ އެންމެން ބަރަހަނާ ކުރަން އެބަ ޖެހޭ ޕާޓީއަށް ޖަލްސާއަށް ހާޒިރު ކުރުމަށްޓަކާ. ބަލާ ފާސް ކުރަނީ. ދެން އަޅުގަނޑު ދަންނަވާ ހިތަށް އަރާ އެއްޗަކީ އެ ޕާޓީގެ ބޭފުޅުން ބަރަހަނާ ނުކުރިއެއްކަމަކު، ފެންނާން ހުރި އެއްޗިހި އަޅުގަނޑުމެންނަށް މިހިރީ ހަމަ ފެންނަހަރޭ. މިހާރު އަޅުގަނޑު ދައްކަމުން އައި ވާހަކަޔަކީ، މި ވަގުތީ އިންތިޒާމްތައް ހަމަ ނުޖައްސާ، ވަގުތީ ސަރުކާރު ހަމަ ނުޖައްސާ، މިދެންނެވި މަސައްކަތުގެ ހަތަރެސްކަން އަދި އަޅުގަނޑުމެންނަކަށް ހަމަ ކުރެވޭކަށެއް ނެތޭ. ހަތަރެސްކަން ހަމަ ކުރުމަށް، އުފާވެރި ދިރިއުޅުމަށް އަޅުގަނޑުމެން އެބަ މި އިތުރު ކަންތައް ކުރަން ޖެހޭ. ވަގުތީ ސަރުކާރެއް އެބަ އެކުލަވާލާން ޖެހޭ، މިނިވަން އިންތިހާބެއް އެބަ ބާއްވާން ޖެހޭ. އެމަ ވަގު ކުޅި ކުޅެން ރައީސް މައުމޫނު އުޅުއްވައިފި ނަމަ، އަޅުގަނޑުވެސް ވަރަށް ސާފް ބަހުން ޑޮކްޓަރ މުނައްވަރު ވިދާޅުވިހެން މެމްބަރުން ކިބައިން އެދެނީ ހަމަ ރަނގަޅަށް އަޑުއައްސަވާތި. ރަށްރަށުގެ ރައްޔިތުން ރަށްރަށުގެ ރަށު އޮފީސްތައް ބަންދުކުރުން އެކެއް، އަތޮޅު އޮފީސްތައް ބަންދުކުރުން، ރަށު ކޯޓުތައް ބަންދުކުރުން، މާލޭ އޮފީސްތައް ބަންދުކުރުން، މާލޭގެ މިނިސްޓްރީތައް ބަންދުކުރުން، ޓީވީ ރޭޑިއޯ ބަންދުކުރުން، އިލެކްޓްރިސިޓީ ބަންދުކުރުން، މި ސަރުކާރު ހުއްޓާލުން. އަޅުގަނޑުމެންނަށް އިންސާފްވެރި އިންތިހާބެއް ނުލިބެނީ ނަމަ، މިރަށުގަ، މިރާއްޖޭގަ ސަރުކާރެއް ހިންގުން އެއީކީއެއް އަޅުގަނޑުމެންގެ ދަރިންނާ، އަޅުގަނޑުމެންގެ ދަރީންގެ ދަރީންނަށް ރަނގަޅު ގޮތެއް ނޫން. ނިކަން ބައްލަވާ، މި ރާއްޖެއަކީ ތަނަވަސް ރާއްޖެ، މި ރާއްޖެއަކީ މުއްސަނދި ރާއްޖެ. އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގަ ތަނަވަސްކަންމަތީގަ ފާގަތި ދިރިއުޅުމެއް އުޅެވެން އޮއްވާ، އެއަށް ހުރަސް އަޅާތަން ބަލާކަށް އަޅުގަނޑުމެންނެއް ތިބޭނެކަމެއް ނެތް. މި ދަންނަވާ އިންތިޒާމްތައް ހަމަ ނުޖެހެނީ ކަމަށް ވަނީވިއްޔާ، މި ސަރުކާރު އަޅުގަނޑު ދަންނަވާނީ ހިނގައިގެން ނުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޑު އިވިއްޖެ ނޫންތޯ؟ އަޅުގަނޑު ދަންނަވާނެ އެއްޗެއް ގައިމުވެސް ނެތް. އަޅުގަނޑުމެންނަށް މިއިވެނީ އަޑު. ދެން އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑު ޕާޓީގެ ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރު އަލްފާޟިލް ރީކޯ މޫސާ މަނިކު. މޫސާ މަނިކު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާ ކިޔަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވަން އެދި ދުޢާ ކުރަނީ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އައްސަލާމު ޢަލައިކުމް. ޕާޓީގެ ޢިއްޒަތްތެރި ލޮބުވެތި ހުރިހާ މެމްބަރުން، ޕާޓީގެ އިސްވެރިން، ޗެއާޕާސަން، ޕާޓީގެ ރައީސް. އާދެ، ވަރަށް ބައިވަރު ލިޔުން ހިފައިގެން އައީ. ލައްކަ ގިނަ އެއްޗިތަކެއް ކިޔާނަމޭ ހިތާ އައިތަނާ ޕާލިމެންޓުގަ ވީ ކަންތަކާ ބެހޭ ވާހަކަ އަދުނާނާ މުޙައްމަދު ޝިހާބާ ވިދާޅުވެއްޖެ. ދެން އިތުރަށް ހުރި ހުރިހާ ގާނޫނީ ޕޮއިންޓްތަކެއް ޑޮކްޓަރ މުނައްވަރު ވިދާޅުވެ، ދެން ޕާޓީގެ ޗެއާޕާސަން ބާކީ ހުރި ވާހަކަ ދެއްކީމަ ކަރުދާސްތައް ފައްޖާލާފަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ. ދެން އަޅުގަނޑު މަޖިލީހުގަ ވެސް ދާދި ފަހަކުން ވަރަށް ހަޅޭއްލަވާފީމެ. އަދި ޑޮކްޓަރ މުނައްވަރު އެ ދެއްވި ކަހަލަ އިންޒާރުތައް އަޅުގަނޑު ސީދާ ހަމަ ގާނޫނީ ހައިސިއްޔަތުގަ މިވެސް ގާނޫނީ ތަނެއް ދެން ދީފީމެ. އެ ހުރިހާ ވާހަކައެއް ހަމަ ތިބޭފުޅުންނަށް ވެސް އަޑުއަހާނެ. އެހެންނަމަވެސް، ދިވެހި ސަރުކާރުން ބައެއް އެއްޗިހި ސެންސަރު ކޮށްލީތީވެ، އެތަންތަންކޮޅު މައުލޫމާތަށްޓަކާ ދަންނަވާލާނަން. އާދެ، ވޭތުވެދިޔަ ޖަލްސާތަކު ތެރެއިން މި ރައީސަކު ހޮވުމުގެ ޖަލްސާގަ މިދެންނެވި ރައީސެއްގެ މުއްދަތު ކަނޑައެޅުމުގެ ވާހަކައިގަ އަޅުގަނޑުމެން ހޭ ހުރެ ބުއްދި ސަލާމަތުން ތިބެ، އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަރުންގެ މަސައްކަތާ އަދި މައުމޫނަށް ވަފާތެރި އަޅުގަނޑު ދަންނަވާނީ އެއީ މައުމޫނު ދިވެހިރާއްޖޭގެ ވެރިކަމުން ދުރުކުރުމަށް ބޭނުންވާ ޑީއާރްޕީގެ ވަރަށް ގިނަ ބައެއްގެ އެއްބާރުލުމާ އެކީގަ މައުމޫނު އަބްދުލް ގައްޔޫމަށް ދިވެހިރާއްޖޭގެ ވެރިކަމަށް ކުރިމަތި ނުލެވޭ ގޮތަށް ނިންމި ނިންމުމާ ގުޅިގެން ދައުލަތުގެ ބަންޑާރަ ނާއިބޭ ކިޔުނު މީހަކު ދެއްކި ވާހަކަތަކަކާ ގުޅިގެން، ރައްޔިތުންގެ ޚާއްޞަ މަޖްލިސްގަ އަޅުގަނޑު އެންމެ ފަހުން އިންތިގާލީ މަރުހަލާގަ އެ ބާބުގަ ވާހަކަ ދެއްކިއިރުގަ ސެންސަރު ކުރި ތަންތަނުގެ ތެރެއިން އަޅުގަނޑު ހަނދާންވާ ބައެއް ތަންތަންކޮޅު ދަންނަވާލަމާ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ދެންނެވީ، ކިނބިގަސްދޮރުގޭ މައުމޫން އަބްދުލް ގައްޔޫމާ ނޮވެމްބަރު 11، 2008ގެ ފަހުން މި ރާއްޖޭގެ ވެރިކަން ކުރެވޭނީ ރީކޯ މޫސަ ހައްޔަރު ކޮށްފައޭ. އާދެ، އެތަން އެއޮތީ ސެންސަރު ކޮށްފަ. އެއީ މީހުންނަށް ނާންގާ ހައްޔަރު ކުރަން. އަދި އަޅުގަނޑަކަށް މައުމޫނުގެ ޖަލު، މައުމޫނުގެ އަނިޔާވެރިން އެއީ އާއެއްޗަކަށް ނުވާނެ. ތަޖުރިބާ، އެކްސްޕީރިއަންސް ހަދާފަ. އާދެ، ދެން އަޅުގަނޑު ދެންނެވި އަނެއް ވާހަކަ ސެންސަރު ކުރި ބައިގެ ތެރޭގަ އޮތީ، މީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ކުރަން މި ނިކުތީ ހާދަ އަނިޔާއެއް އަޅުގަނޑަށް ކޮށްފިއޭ. މި އިނދަ ފެންނަ އިލްޔާސް އިބްރާހިމް އޭރަކު ނެތް ނަސީބަކުން. މި އިނދަ ފެންނަ އިލްޔާސް އިބްރާހިމްގެ ޑިފެންސް މިނިސްޓަރު ކަމުގަ އަޅުގަނޑަށް ނުކުރާ އަނިޔާއެއް މި ގައުމުގަ ނެތޭ. އަޅުގަނޑު ބޭނުމެއް ނެތޭ އަޅުގަނޑުގެ ދަރީންނަށް އެ އަނިޔާ ދިނުމުގެ ފުރުސަތު. މިކަހަލަ އަނިޔާވެރި ޣައްދާރު މީހަކަށް ދީގެން މި ރާއްޖޭގެ ވެރިކަން ތަޅާ ޗިސްކުރާ ރައްޔިތުން ހަނާކުރާ ގޮތަކަށް ތާއީދު ކުރާކަށް. އެބައި ސެންސަރު ކުރި. އާދެ، އަންޒަމާން މީހުން މި ކިޔަނީ ޒަމާން ފަހަނައަޅާ ދިޔާމަ. ދެން ޒައީމުގެ ކަންތައް ފަހަތަށް ދިޔާމަ ކިޔާނީ އަން ޒައީމް. އެ ހިސާބުން އޭނަ ކަންތައް ހަމަ. އާދެ، މި ގާނޫނު އަސާސީގަ އަޅުގަނޑުމެން އިސްލާހު ކުރަމުން ދިޔަ ރައީސުލްޖުމްހޫރިއްޔާގެ ބާބުގަ މި ދެވަނަ މާއްދާއަށް އަޅުގަނޑުމެން އިސްލާހު މިދެންނެވި ޑްރާފްޓިން ކޮމިޓީން އައި އިސްލާހުގެ ބަދަލުގަ އެ އިސްލާހު ހުށަހެޅުމަށްޓަކާ މި ވާހަކަ ދެއްކުމަށް ފުރުސަތު ލިބުނު ދުވަހު ތިބޭފުޅުން ދެކިވަޑައިގަންނަވާނެ. މި ވޯޓް ނެގި ދުވަހުގެ ކުރީ ދުވަހު އަޅުގަނޑު ސުވާލު ކުރީ ގާސިމް އިބްރާހިމް، އާދެ، މާފް ކުރައްވާތި، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސް ކުރަން، އިއްޒަތްތެރި ރައީސުވޭ، އަޅުގަނޑުމެން ހަމަ މަނިކުފާނު ތި ވިދާޅުވަނީ، ހަމަ މި ގާނޫނު އަސާސީއޭ ތި ވިދާޅުވަނީ އެ ކޮން މާއްދާއަކުންހޭ؟ ވިދާޅުވި ތީގައި އެއްޗެއް އެނގޭނޫންހޭ؟ އަނެއްކާވެސް އަޅުގަނޑު ދަންނަވައިފިން ދެން އަޅުގަނޑު ހަމަ އޮޅުންފިލުވާލަން ބޭނުންވަނީ ދެން އަޅުގަނޑަކީ މާބޮޑު ޑިގްރީއެއް ގޭގަ ބައިންދާގެން އުޅޭ މީހެއް ނޫން. އޮމާންޓިނުން އެ ހަދާފަ އޭގަ ލިޔެފަ އެއްޗެއް ނޭނގުނަކަސް. އެހެން އުޅޭ މީހެއް ނޫންވީމަ ނޭނގޭ މީހަކު އަހާފާނެތާ. ދެން އަޅުގަނޑު އެހީމަ އަނެއްކާވެސް ވިދާޅުވީ، މި ގާނޫނު އަސާސީ އިސްލާހު ކުރެވެނީކަން ވަރަށް ރަނގަޅަށް އިއްޒަތްތެރި މެމްބަރަށް އެނގިވަޑައިގަންނަވާ ނޫންތޯ، އިށީނދެވަޑައިގަންނަވާށޭ. ދެން އަޅުގަނޑު ބަސްއަހައިގެން އިނީ، އަޅުގަނޑު އަސްލު މިކަން މިކުރާ ގޮތަކީ، އަޅުގަނޑަކީ އަޅުގަނޑުމެންގެ ޕާޓީގެ ވިޕް. އަޅުގަނޑުމެންގެ ތެރޭގަ ޕާޓީގެ ކަންތައްތައް ގެންދާ އުސޫލު، ޕާޓީގެ ތެރޭގަ ޕާލިމެންޓްރީ ގްރޫޕުގެ ތެރޭގަ އަޅުގަނޑުމެން ޕާޓީން ކަންތައްތައް ގެންދާ އުސޫލެއްވެސް އޮވޭ. އެކަމް އަޅުގަނޑުމެންގެ މައިގަނޑު، އަޅުގަނޑުމެން އަބަދުވެސް ބަލަނީ ދެންމެ އަދުނާނު ވިދާޅުވި ގޮތަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އިސްލާހާ ކުރިއެރުމާ ހެޔޮ ގޮތްތަކެއް އަންނަ ކަމަށް ވަނީވިއްޔާ، އެއީ މި ޕާޓީ މަސައްކަތް ކުރާ ގޮތް ކަމަށް ދެކިގެން އަޅުގަނޑުމެން ބޭރުގަވެސް އެތެރޭގަވެސް މިހާތަނަށް މަސައްކަތް ކޮށްފަ ހުންނަނީ. އެއީ އަޅުގަނޑުމެންނަށް މިއަދު މިހާ ގިނަ މީހުން ކުރިމަތީގަ މަޑުކޮށްލައިގެން އިށީންނަން ޖެހުނު. އަޅެ ކޮޅަށް ހުރެގެން މި ވާހަކަ ދައްކާލެވޭނެ ގޮތަކަށް. އެހެންނޫން މިހާރު އިންނާ ދިޔަ ފުރަގަށްލާ ބިޑިއަޅާފަ އަނެއްކާ. އާދެ، ދެން އަޅުގަނޑު އެ ސުވާލު ކުރުމަށްފަހުގަ އެ ހިސާބުން ވެސް މިއުޅޭ މީހުންނަކަށް ނޭނގުނު. ވޯޓުލުމުގެ، ވޯޓުލާން ދިޔަ ދުވަހުގެ ވޯޓުގެ ކުރީގަ އަޅުގަނޑު އެކީގަ އިންނެވި ނަސީމަށް އަޅުގަނޑު ދަންނަވައިފިން، އަޅުގަނޑުމެންގެ އުސޫލޭ ގޮތުން މިއޮތީ މެދަށް ފިތާލާ ގޮތަށްތާ އެކަމަކު އުޅޭހެރެ ލަނޑެއް ދެމާ. އަޅުގަނޑުމެން ވޯޓު، އަޅުގަނޑު ވޯޓުލާ ގޮތަށް ޑީއާރްޕީގެ މެމްބަރުން ވަރަށް ބަލާނެ. އެއީ ޕާޓީގެ ވިޕަކަށް ވާތީ އަޅުގަނޑާ އިބްރާހިމް ސޯލިހާ އަދި މުހައްމަދު ޝިހާބު ވެސް ވޯޓުލާ ގޮތަށް ބަލާނެ. ހަމަ ތެޅިގެން ބައްޓަ ރަތްކުލަ ޖަހާލާއިރަށް އިލްޔާސް އެ ވޯޓު ދިނީމަ އަޅުގަނޑު އަހައިފިން އިލްޔާސޫވޭ، އިލްޔާސޫ، އިލްޔާސޫވޭ، ތިޔަ ހަމަ ތިގޮތަށް ވޯޓު ދެނީހޭ ބުނީމަ ވަރަށް ރީތިކޮށް މިފަރާތަށް އަޅުގަނޑު ބުނެފިން އަނެއްކާ އެއްކަލަ ނޮވެމްބަރު މިދެންނެވި 94ގެ ދިން ކަހަލަ ލަނޑެއް ދެނީދޯއޭ ބުނީމަސް މިފަރާތަށް. ދެން އަޅުގަނޑަށް އެނގިއްޖެ އިލްޔާސް އެނގިގެން އުޅޭ އެއްޗެއްކަން މީ. ވޯޓުގެ ނަތީޖާ އިއުލާނުކޮށް ނިމުނީމަ އަޅުގަނޑަށް ހަމަ އިލްޔާސް ކާރީގަ އަހާލަން ޖެހުނީ ރައީސް މައުމޫނު ގާނޫނީ ގޮތުން އިއްދާން ކެނޑުނީދޯއޭ. އާދެ، ވިތާހިރު މޮޅު އެ ރަންމުތަކީ އިތާގެ ބަނޑުން ވިހޭ ދަރިއޭ، ހިތާކޮށް ފިކުރު ބެލިނަމައީ އިބާރާތެއް ކަމަށް ވާނެ. އަޅުގަނޑުމެން މި މަސައްކަތާގެން ނިކުތީ، އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުން ވެސް އެނގޭ، ދެންމެގަ އަޅުގަނޑުމެންގެ ޗެއާޕާސަން އެ ވިދާޅުވި ގޮތަށް ހަމަ ގައިމުވެސް އަޅުގަނޑާ، އަޅުގަނޑުމެންގެ ބަހުން ނަމަ ރާޑޯ ޒާހިރާ، އަޅުގަނޑުމެންގެ ބަހުން ނަމަ ތުއްތުބެޔާ، އަލީ ފާއިޒާ، އަޅުގަނޑުމެން ދިޔާމު، މާލޭ މެމްބަރު އިބްރާހިމް އިސްމާއިލްގެ ނަމުގަ މިނިވަން ބަހުސެއް ބޭއްވުމަށްޓަކާ 22 ޖޫން މަހުގެ އެދުވަހުގެ ދުވާލު ސޯޝަލް ސެންޓަރު ހޯދުމަށްޓަކާ މި ހުންނެވި ސަމަރުބުލު އިބްރާހިމް މަނިކު ހިންގާ މިނިސްޓްރީ ކޮންތަނެއްތޭ އޭރު އެތަނަށް ކިޔާނީ އިންފޮމޭޝަން މިނިސްޓްރީއަށް. ހުއްދައެއް ދެއްވާތޯ ގޮސް ކުރެވުނު މަސައްކަތެއްގެ ތެރޭގަ ވަރަށް ގިނަ ތަފާތު ކަންތައްތަކާ ހަރަކާތްތައް އެދުވަހު ހިނގި. ކޮންމެއަކަސް އެރޭ އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ކޮންމެސް ގޮތަކުން އަޅުގަނޑުމެން ހޯދި. އަޅުގަނޑު ބުނި ރައީސް މައުމޫނު އެއޮތީ ވިދާޅުވެފައޭ 9 ޖޫންގަ އިސްލާހު ހޯއި، އިސްލާހު ހޯއި. އަޅުގަނޑުމެން މި އިސްލާހު ކުރާއިރު އިބްރާހިމް މަނިކަށް ނުބައި ވާހަކަ ނުދައްކާނަމޭ، މާތްކަލާކޯ ހުއްދައެއް ދެއްވަ ބައްލަވާހަރޭ. ދެން ހަމަ ގާނޫނީ ހަމަތަކުގެ މަތިން އެ ހުއްދަ ހިފައިގެން ފުރަތަމަ އެތަނަށް ވަނީމަ، ދާން އުޅެނިކޮށް ގޭން ވަރަށް ބާރަށް މަންމަ ގުޅާފަ ބުނި، އަނެއް ފަހަރު މޫސާ އަނެއްކާ ދަރިފުޅާ ކަލޭ ތި ހާދަ ބޮޑު އަނިޔާއެއް އެމީހުން ދީފަ ހުރި މީހެކޭ ތިކަހަލަ ކަމަކާ ނުދެއްޗޭ. މަންމާ އެ މީ މައުމޫނު ވިދާޅުވެގެން ކުރާ ކަމެކޭ. ވިދާޅުވި ގޮތަކަށް ނޫނީ މި ގައުމުގަ އަހަރުމެންނެއް ނޫޅޭނަމޭ ކިޔާފަ އެތަނަށް ދިޔައީ. ގޮސް އަޅުގަނޑުމެން އެކަމަކަށްޓަކާ ރޭވި، އަޅުގަނޑުމެންގެ މާލޭގެ މެމްބަރުވެސް އަދި ގިނަ ބޭފުޅުން އެތަނަށް ވަޑައިގެންނެވި މިތަނުގަ ތިއްބެވިޔާ އެނގިވަޑައިގަންނަވާނެ. އެ ޖަލްސާ ފެށުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި މަސައްކަތް. ކޮންމެ މީހެއްގެ ދެލޯ ވޭ އެން ކާއްޓެއްވަރު. އަޅުގަނޑު އިނީ ހަމަ މިގޮތަށް މައިކު ކާރީގަ ތުރުތުރު އަޅާ މޭ ޖެހޭ އަޑު މި ގުންގުން ކިޔާފަ އިވެން ފެށީމަ އެކޮޅުން ބުނި ކޮން އަޑެއްހޭ އިވެނީ؟ އަޅުގަނޑު ބުނީ އެއީ މި މައިކުގަ އުޅޭ މައްސަލައެކޭ. މީރު މި އަޅުގަނޑުގެ ހިތް ތެޅެނީ. އިނގޭނެތާ؟ ހޫނު ފެން އެޅި ވަގަށް ވެފަ މިހިރީ. ދެން ކޮންމެއަކަސް މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްޕުޅުން އަޅުގަނޑުމެން ފުރަތަމަ ޖަލްސާ ފެށިގެން ވަކި ހިސާބަކަށް ދިޔައިރުގަ، އެކޮޅުން ފެނިއްޖެ ދެމީހުން، މިކޮޅުން ދެމީހުން. ވަރަށް ނުބައިކޮށް ބަލަހައްޓައިގެން. އެކަކު ހުރި ކަޅު އައިނެއް އަޅައިގެން ވެސް ރޭގަނޑު އެއްކަލަ ނުބައިކޮށް ދައްކަން. މި އަޅުގަނޑުމެންނަށް އެނގެންވީ އަމިއްލައަށް މިހާރު މިތިބީ މައުމޫނުގެ ބޮޑީގާޑުން ވަދޭ. އަޅުގަނޑު ހިތަށް އަރާ ސުބްޙާނަﷲ މި ދެން ދިޔައީތާ އެ ކަންތައް. ދެން ދައްކަންވީ އެއްޗެއް އެރޭ ދެއްކި. ދެން އެރޭ ދެއްކުނު ވާހަކަ ވެސް ރަނގަޅަށް ނޭނގެ އަނގަ އޮޅިގެން ގޮސް. މިހާރަކު ވެސް އެނގެނީއަކީ ނޫން. ދެން އެހިސާބުން އަޅުގަނޑުމެން މި ފެށި މަސައްކަތް ނިންމާފަ ގެޔަށް އައިމަ، ބައެއް ރައްޓެހިން ބުނި، އަނެއް ފަހަރު ވެރިކަން ދަމައިގަންނަން ދިމާކުރަނީ ދޯ؟ އަނެއްބައި މީހުން ގުޅާފަ ބުނީ، ހާދަ ކަލޭމެންނަށް ކެއްލަވައިގަނެގެން ނޫޅޭ ދޯ؟ އެވަރަށް ބޮޑު އަނިޔާވެރިއެކޭ އޭނަ ކޮށްފާނެ ކޮންމެ ކަމެއް ވެސް. އަނެއްބައި މީހުން ގުޅާފަ ރައްޓެހިން ބުނީ، ވިޔަފާރި ކޮށްލާ ދަރިންނާއެކީ ގުޅުނީ މާ ތާހިރެއް ނޫން. އަނެއްބައި މީހުން ބުނީ، ތީ ކޮން ކަމެއްހޭ ދެން ތިހިން ނޫޅެބަ ހަރޭ. އަނެއްބައި މީހުން ބުނީ، އައްދެ ވެރިކަން ހޯދަން ދޯ ތި އުޅެނީ؟ އަޅުގަނޑު މި ދެންނެވި ވޯޓު ލެވުނު ދުވަހު އަޅުގަނޑު ހިތަށް އެރީ، މާތް ﷲ ގެ ކުޅަދުންވަންތަކަން ނިކަން ވިސްނާށޭ. އަޅުގަނޑުމެންނަށް އެކި އަނިޔާތައް އެކި ގޮތަށްކޮށް، އަދި އަޅުގަނޑުމެން މި ރޫހުގަ ނިކުތް މީހުން، އަޅުގަނޑުމެންނާ ތަފާތު ޚިޔާލުތައް ގެންގުޅުނު މީހުން، އަޅުގަނޑުމެން އެކަމެއް ކުރަން ފެށިއިރުގަ، ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގަ ގުންފާ ޖަހާފަ ތިބި މީހުން ވެސް އަޅުގަނޑުމެންނާ އެކީގަ މިއަދު އެތިބީ އެއްބައިވެގެން މިކަމަށްޓަކާ. އެއީ މީގަ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ކޮންމެ މީހަކަށް ވެސް މިއޮންނަނީ ފުރޭނިގެން ނިކުންނާނެ ފުރުސަތެއް ނުފެނިފަ. ހަމަ ތަންކޮޅެއް ފެނުނީ ނިކުމެފަ. ހާދަ ނުލަފާ މީހެކޭ އަހަރެން ވެސް ހަމަ ވަރަށް މުސީބާތުގައި ތާނގޭ ތެރޭގަ އުޅުނީ. އެހެން ބުނަން. ހަމަ ކޮންމެ މީހަކަށް ވެސް މިކަން ދިމާވެފަތި. އެހެންވީމަ މިއަދު ތިބޭފުޅުންނަށް އަޅުގަނޑު ސާބިތުކަމާއެކީގަ ދަންނަވަނީ، އަޅުގަނޑުމެން ރާޒުވާ ކުޅިއެއް، އެހެން ކުޅިއެއް، އެހެން ކުޅިއެއް، ބޮނދުބޮޑަށް ސަޔެއް އެއްވެސް އެއްޗެއް ނުކިޔާ، މީ ދިވެހި ރާއްޖެ. ވަރަށް ފާޅުބޮޑުކޮށް މި ދަންނަވަނީ، އަޅުގަނޑުމެން މިދެންނެވި މަސައްކަތް. އަދި ޗެއާޕާސަން އަޅުގަނޑުމެންނަށް ވުރެ ކުރިން އެކި އެކި ފަހަރުމަތިން މި މަސައްކަތް ފެށި. އަދި އޭގެ ކުރީގަ މި ރާއްޖޭގަ އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގަ މާކުން އިބްރާހިމްފުޅަށް ވެސް އަނިޔާކުރި ބޮޑު ބުރާސްފަތި ވެސް ގެނައި. އަދި އޭގެ ކުރީގަ މުހައްމަދު އަމީނުގެ ދައުރުގަ ކުޅުދުންފުށީ ބޮޑު މުހައްމަދު ކަލޭފާނު ވެސް މަސައްކަތްތަކެއް ކުރި. މީ ކޮންމެ މީހަކު ހަލާކުކޮށް ދިޔަ ފަދައިން އަޅުގަނޑުމެން ނުދާނަމޭ މި ގައުމުން ހަލާކުވެގެން މައުމޫނަށް މި ގައުމު ދީފަކާ. އަޅުގަނޑުމެން ނުކުރާނަމޭ މިކަން ދުލެއް. އަޅުގަނޑުމެން ފެށި މަސައްކަތް އަޅުގަނޑުމެން އޮންނާނީ މީގަ ހަތަރު ދުވަސް ކުރީގަ ސާބިތުކޮށްދީފައޭ. ކަލޭ ތިހިރީ ރޮނގުން ބޭރުކޮށްފައޭ. އަދިވެސް އަޅުގަނޑު ދަންނަވާނީ ގާނޫނީ ގޮތުން އިއްދާން ކެނޑުނު އަޅުގަނޑެއް ނުބުނާނަމޭ. އާދެ، އެހެންވީމަ، އަޅުގަނޑުމެންގެ މަސައްކަތް އަންނި ވިދާޅުވި ގޮތަށް އެއޮތީ ކުރެވިފަ، ދެން އޮތީ ތިބޭފުޅުންގެ މަސައްކަތް. އެއީ، މި ގައުމުގަ އަޅުގަނޑުމެން ބެލީ ގާނޫނުތައް ތަންފީޒު ކުރެވޭ، ގަވާއިދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން އުޅުން، އަޅުގަނޑުމެން ކުރަމުން ގެންދިޔަ ބައެއް މުޒާހަރާތައް ވެސް އަޅުގަނޑުމެން މިކަމަށްޓަކާ ހުއްޓާލަން ޖެހުނީ، ގާނޫނާ ގަވާއިދަށް އަޅުގަނޑުމެން އިޙްތިރާމްކޮށް ބޯ ލަނބައިގެން މި ރައްޔިތުންނަށް ކުރިމަގު ހޯދާދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާތަން ބަހާ އަމަލުން ދެއްކުމަށް. އެހެންނަމަވެސް އެކަން ގަބޫލު ނުކޮށް، އެއްވެސް މީހަކު، އެއީ ވަކި ސިޔާސީ ޕާޓީގެ ޒައީމަކަށް ވިޔަސް، ކުރިން ދެންނެވިހެން އަންޒައީމަކަށް ވިޔަސް، އަޅުގަނޑުމެންނަށް ދެނެއް މި ގައުމުގެ އެންމެ ވެލިފުކަށް ވެސް ދިވެހި ރައްޔިތުންނަށް އަނިޔާކުރާ، ދިވެހި ރައްޔިތުންނަށް ޚިޔާނާތްތެރިވާ މީހަކަށް ދުލެއް ނުކުރާނަން އަޅުގަނޑުމެންނެއް. އާދެ، އެ ދޫ ނުކުރާނެ ގޮތަކީ، މި ރާއްޖޭގެ ކުރިއެރުމާ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ބިނާވެގެން ވަނީ މި ރާއްޖޭގެ މިއޮތް ހަމަޖެހުމާ ސުލްހަ މަސަލަސްކަމަށް. އާދެ، އެއްބައިވަންތަކަމާ އެއްބައެއްވަންތަކަމަށް އެ ވިދާޅުވާ ގޮތަށް. ލައްކަ ދުވަސް ވަންދެކަން މި ވާހަކަ މިގޮތަށް ދެއްކި. މި އެއްބައިވަންތަކަމާ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ސުލްހަ މަސަލަސްކަމަށް ބަލާ، މި ރާއްޖޭގަ ދުނިޔޭގެ އެކި ގައުމުތަކުގެ އެތައް ބިލިއަން ޑޮލަރެއްގެ އިންވެސްޓްމަންޓު އެބަހުރި މިތާ ކުރެވިފަ. އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރެވޭ ކޮންމެ ކަމަކުން، އަޅުގަނޑުމެންގެ ގައުމުގަ ހިނގާ ކޮންމެ ހަމަނުޖެހުމެއްގެ ސަބަބުން، އަދި މީހަކަށް ޑްރާމާ ކުޅުމަށްޓަކާ މީހެއްގެ ފަހަތުން ވަޅި ހިފައިގެން ދުވަން ބުންޏަސް އެ ކުރާ ކަމެއްގެ ސަބަބުން ވެސް ބޭރަށް ދާ ޚަބަރެއްގެ ސަބަބުން މި ގައުމުގެ އިޤްތިޞާދަށް ވަރަށް ނުބައި އަސަރު ކުރާނެ. އެއީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމެއް. މިއަދު އެ އަސަރު ކުރާނެކަން އަޅުގަނޑުމެން އިންޒާރާއެކީގަ މި ދަންނަވާއިރުގަ މި ރާއްޖޭގަ ގާނޫނު ތަންފީޒު ކުރުމަށްޓަކާ ގާނޫނުތައް ބަރާބަރަށް ކުރިއަށް ގެންގޮސް، ރާއްޖޭގެ އަމަން އަމާން ސަލާމަތް ކުރުމަށް ތިބި ދައުލަތުގެ ސިފައިންނާ ދައުލަތުގެ ފުލުހުންނަށް އަޅުގަނޑު މި ދަންނަވަނީ ވިސްނާ ވަޑައިގަންނަވާށޭ. މި ރައްޔިތުންނަށްޓަކާ ނުކުރި އިޙްތިރާމެއް ކުރާނެ އެހެން މީހަކު ނުހުންނާނެ. ތިބޭފުޅުން މާތް ﷲ ގަންދީގެން ކޮށްގެން ތިތިބަ ހުވަޔާ އެއްގޮތަށް ޢަމަލު ކުރުމުގެ ވަގުތު މިހާރު އަތުވެއްޖެކަން ޔަގީން ކުރާށޭ. އެއީ އަޅުގަނޑު ދެންމެގަ ޑޮކްޓަރ މުނައްވަރު ވިދާޅުވި ގޮތަށް އަދި އަންނި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ މިތަނަކީ ކެނިޔާއެއް ވެގެން ދާކަށެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ މިތަނަކީ އެހެންވެސް އަހުލީ ހަނގުރާމަތައް ހިނގާ ފަދަ ގައުމަކަށް ވެގެން ދާކަށެއް. އެހެން ވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ ވަރަށް، އަޅުގަނޑުމެންގެ މިތިބަ ކުދިކުދި ރަށްތަކުގަ ތިބި އަޅުގަނޑުމެންގެ ރައްޔިތުން ވަރަށް ނިކަމެތި ހާލުގަ ޖެހިގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އިނގޭ، ޑީއާރުޕީ ތެރޭގަ މިކަހަލަ ވިސްނުމެއް ހުރުމުގެ ސަބަބުން ކަމަށް، އެއީ އަދުނާނު ވިދާޅުވި ގޮތަށް ސައިގަޑީގަ ދެކެވުނު ވާހަކައިން އަޅުގަނޑުމެންނަށް އިނގުނު. ބައެއް ބޭފުޅުން އެ ރައީސް މައުމޫނު ބޭރުކުރުމަށްޓަކާ ދެއްވި ވޯޓު ދެއްވާފަ އޮތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ހަމަ ބޭރު ކުރަން ކަމަށް. އާދެ، ގަބޫލު ކުރައްވަންވީ ހަގީގަތަކީ އެކަމާ ގުޅިގެން ދެން ނެގުނު ނިޒާމީ ނުކްތާގަ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލިސްގެ ރައީސް ވިދާޅުވަނީ، އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރަށް ދަންނަވާލަން އޮތީ، މި ގަވާއިދު ފޮތަކީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންގެ ޚާއްޞަ މަޖިލިސް އެއްކުރެއްވި ގޮތް ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްދީ، މި މަޖިލީހުން ފާސްކުރައްވާފައިވާ ފާސްކުރުމެއްގެ މައްޗަށް ނިންމާފަ އޮތް ނިންމުމެކޭ. އެހެންވީމަ މިއާ ބެހޭ ގޮތުން އަޅުގަނޑު ދެން އިތުރަކަށް ވާހަކައެއް އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވާކަށް ނުޖެހޭނެ. މިއީ ކަނޑައެޅި ފާޅުކަން ބޮޑު ގޮތެއްގަ އެނގިގެންވާ ކަމެކޭ. އެހެންވީމަ މި ގަވާއިދުގެ އެއްވަނަ މާއްދާ، ދެވަނަ މާއްދާގަ ބުނާ ގޮތުން މި ގާނޫނު އަސާސީ އިސްލާހު ކުރެވެނީ. އިސްލާހު ކުރެވެނީ. އާދެ،